병원, 윤동주 살구나무 그늘로 얼굴을 가리고 병원 뒤뜰에 누워 젊은 여자가 흰옷 아래로 하얀 다리를 드러낼고 일광욕을 한다. 한나절이 기울도록 가슴을 알린다는 이 여자를 찾아오느니 나비 한 마리도 없다. 슬프지도 않은 살구나무 가지에는 바람조차 없다. 나도 모를 아픔을 오래 참다 처음으로 이곳을 찾아왔다. 그러나 나의 늙은 의사는 젊은이의 병을 모른다. 나한테는 병이 없다고 한다. 이 지나친 시련, 이 지나친 피로 나는 성내에서는 안 된다. 여자는 자리에서 일어나 옷깃을 여미고 화단에서 금전한 포기를 따 가슴에 꽂고 병실 안으로 사라진다. 나는 그 여자의 건강이 아닌 내 건강도 속히 회복되기를 바라며 그가 누웠던 자리에 누워본다.